welcome back to my channel. This is Lakshmi. I am a professional makeup cum beauty expert. So friends, chala mandi request chestunnaru bold kajal look ni ela create chesukovali chupichandi ani. So mee kosam ee roju ee video. So ee kajal look ni nenu mee kosam create chesanu friends. Ante rest of makeup anta munde vesesukunnanu. Only ee makeup tutorial lo vachesi kajal ni ela apply chesukovali annade nenu chupichanu. So chala easy steps lo chupinchanu anamata. Step by step ela manam apply chesukunte ee bold kajal look ni meer achieve cheyochu annadi detail ga chupistu cheppananamata. So friends, I hope meeku ee kajal look anedi Nachutunnanukunte ee bold kajal look anedi nachutunnanukunte meek kanka ee video nachithe like cheyandi and mee friends tho mee family members tho ee video ni share chesukondi and pakkane unna bell symbol ni click cheyandi friends chaala mandiki naa videos notification ravatledanta meeru subscribe chesukunnappudu pakkane bell symbol ni click kada dani click cheyadam valla nenu eppudu video release chesina meeku notification anedi vastundi ledante raadu meeru malli naa channel ki vachi chusinappude neeku kotta videos upload chesine meeku kanipistayi ade meeru bell ni click chesaru ankonde meeku easy ga notification anevi andutayi anamata so notification raavali ante bell symbol ni click cheyadam marchipokandi and nashoshal handles ni kuda follow avandi friends facebook page link alage instagram page link anedi nenu naa description box lo ichanu vaatiki kuda follow avandi villa vaani support ni naaku andinchandi so yes ee roju video start chesiddam padandi. So friends, kajal pencil ni teesukuntunnanu. So kajal pencil lenappudu gel liner ni kuda manam use cheyochu. Ledante meeru use chese ee kajal pencil naina use chesukoni ee beautiful look ni manam create cheyochu. And friends, sorry for my voice. Cold valla na voice anedi chaala down ayipindi. Anduke nenu videos cheyaledu. But idi chaala requested video and already mottham edit ayipindi. So kashtamaina sare voice isthu ee video ni nenu chestunnanu. So na voice ni excuse cheyandi. And yes, ikkada nenu kajal ni complete ga nice ga apply chesesukunnanu. So idi bold kajal look kabatti kasta thick ga apply chesukuntunnanu anamata. Meeku ikkada nenu chupistunnanu chudandi. Inko line anedi thick ga vesukuntunnanu. Same ade kajal pencil ni na upper water line ki kuda chaala thick ga ne vesukuntanu. So aa thickness unnappude maniki aa bold kajal look anedi pop up avutundannamata. మీరు ఇక్కడ చూడొచ్చు నేను ఎలా లైన్ చేస్తున్నాను అన్నది. సో ఫ్రెండ్స్, ఇప్పుడు మీరు ఆ డిఫరెన్స్ ని చూడొచ్చు. ఎంత థిక్ గా మనం కాజల్ ని అప్లై చేసాం కదా, ఆ లుక్ అనేది పాపప్ అవుతుంది కదా. అంటే ఇంకా కంప్లీట్గా మనం లుక్ ఫినిష్ చేయలేదు. అండ్ సో ఇప్పుడు అదే కాజల్ పెన్సిల్ని నా అప్పర్ వాటర్ లైన్కి కూడా స్మచ్ చేసుకుంటాను ఆ థిక్నెస్ కోసం. సో ఇదే లుక్ని మనం స్మోకీ లుక్గా కూడా కన్వర్ట్ చేయొచ్చు. సో అదేలాగో నేను రాబోయే వీడియోస్లో చూపిస్తూ ఉంటాను. ఇప్పుడైతే నేను నా లోవర్ వాటర్ లైన్కి అప్పర్ వాటర్ లైన్కి చాలా థిక్ లైన్స్లోనే అప్లై చేసుకొని కాజల్ని అప్లై చేసుకున్నాను. ఇప్పుడు ఒక బ్లాక్ మ్యాట్ ఐ షాడో ఫ్రెండ్స్, మ్యాట్గా ఉండాలి, షిమ్మర్ కానీ అలా ఉండకూడదు ఈ లుక్కి. సో మ్యాట్ బ్లాక్ ఐ షాడోని తీసుకొని పెన్సిల్ బ్రష్ని యూస్ చేస్తున్నాను. మ్యాట్ ఐ షాడోని తీసుకొని ఎక్కడైతే మనం కాజల్ని అప్లై చేశామో దానిపైన అద్దు లైట్గా స్మచ్ చేస్తూ అప్లై చేస్తున్నాను. లైట్ స్ట్రోక్స్ ఫ్రెండ్స్, చిన్న చిన్న స్ట్రోక్స్ ఇస్తూ దాన్ని అలా అప్లై చేసుకోవాలన్నమాట. కాస్త రఫ్గా చేసామనుకోండి ఇది స్మోకీ లుక్ అయిపోతుంది. సో లైట్ హ్యాండ్తోని దాన్ని బ్లెండ్ చేసుకుంటూ ఉండాలి. సేమ్ యాస్టీస్ అప్పర్ వాటర్ లైన్కి కూడా నేను చేస్తున్నాను. లిడ్ పైన అప్లై చేయట్లేదు ఫ్రెండ్స్, మీరు ఇక్కడ గమనించి చూడండి. వాటర్ లైన్కే అప్లై చేస్తున్నాను అనమాట. మీరు ఇప్పుడు ఇక్కడ నా టూ ఐస్ని మీరు చూడొచ్చు, ఆ డిఫరెన్స్ అనేది కనిపిస్తుంది కదా. సో మ్యాట్ ఐ షాడోని తీసుకొని లోవర్ వాటర్ లైన్కి స్మచ్ చేసుకుంటున్నాను. సేమ్ అదే బ్రష్తోని నా అప్పర్ వాటర్ లైన్కి కూడా స్మచ్ చేసుకుంటున్నాను. సో ఇలా చేయడం వల్ల మన కాజల్ అనేది లాంగ్ లాస్టింగ్గా ఉంటుంది, స్మచ్ ప్రూఫ్గా ఉంటుంది. తొందరగా షేడ్ అయిపోవడం కానీ లేదా కాజల్ ఆ థిక్నెస్ ఆ బోల్డ్ బ్లాక్నెస్ అనేది తగ్గిపోవడం లాంటిది జరగదన్నమాట. ఆ మ్యాట్ ఐ షాడో ఏం చేస్తుందంటే దాన్ని లాక్ చేసేస్తుంది. సో మన కాజల్ అనేది మనం రిమూవ్ చేసేంత వరకు ఆ థిక్నెస్ అనేది బోల్డ్నెస్ అనేది కనిపిస్తూ ఉంటుందన్నమాట. ఆ తర్వాత నా కనురెప్పల్ని కర్ల్స్ చేసుకొని మస్కారాని ఫుల్గా 2 coats వేసుకుంటాను. సో కనురెప్పల్ని కర్ల్స్ చేసుకోవడం వల్ల మన రెప్పలు అనేవి కర్ల్ అవుతాయి, చక్కగా పాపప్ అవుతాయి. సో ఫాల్స్ ల్యాషెస్ కావాలంటే మీరు యూస్ చేయొచ్చు. మస్కారాని ఫుల్గా 2 coats వేసుకున్నా సరే మన కంటికి ఆ అందం అనేది పాపప్ అయిపోతుంది.
ఎంతో ఈజీగా ఈ బ్యూటిఫుల్ బోల్డ్ కాజల్ లుక్ ని మనం క్రియేట్ చేసుకోవచ్చు. ఈ లుక్ ఆల్ అకేషన్స్ కి చాలా బాగుంటుంది అండ్ వెరీ ట్రెడిషనల్ లుక్ అన్నమాట. ఈ కాజల్ లుక్ ని మీరు అన్ని అకేషన్స్ కి హ్యాపీగా వేసుకోవచ్చు అన్నమాట. ఫెస్టివల్స్ కి అయితే సూపర్ ట్రెడిషనల్ లుక్ ఇస్తుంది అన్నమాట ఈ కాజల్. మనం ఒక బిందీ అప్లై చేసుకున్నాము అంటే చాలు, మనం ట్రెడిషనల్ లుక్ కి రెడీ అయిపోతాము. సో మీకు కావాలనుకుంటే ఫాల్స్ ల్యాషెస్ ని కూడా యూజ్ చేసుకోవచ్చు. జస్ట్ నేను కాజల్ ని ఎలా అప్లై చేసుకోవాలి, మస్కారాన్ని ఎలా అప్లై చేసుకోవాలి అనేది చూపించాను కాబట్టి ఈ లుక్ లో నేను ఫాల్స్ ల్యాషెస్ ని యూజ్ చేయలేదు. మీ ఇష్టం, మీరు కావాలనుకుంటే ఫాల్స్ ల్యాషెస్ ని కూడా అప్లై చేసుకోవచ్చు. సో ఐ హోప్ ఈ కాజల్ లుక్ మీకు నచ్చింది అనుకుంటున్నాను. సో మీకు కనుక నచ్చితే ఏం చేయాలో మీ అందరికీ తెలిసిందే కదా. సో నా సోషల్ హ్యాండిల్స్ ని ఫాలో అవ్వడం మర్చిపోకండి, లింక్స్ అన్ని డిస్క్రిప్షన్ బాక్స్ లో ఉంటాయి. సో మరో బ్యూటిఫుల్ వీడియోతో మీ ముందు ఉంటుంది మీ లక్ష్మి. అండ్ టిల్ దెన్ బై బై.